답답함이 예. 좀 가신 느낌이 좀 점차 들더라고요. 이게 시술 받으면서. 후비는 거 좀 많이 좋아진 것 같아요. 요새는 그렇게 막 답답하다는 느낌이 좀 덜해서, 예. 예, 저번에 시술 받고 확 느껴지더라고요. 확연히 이게 느껴졌어요. 예. 앞으로 뭐 받으면은 더 나아지겠구나. 약간 이런 생각이 많이 들어요. 이 환자분은 그 눈이 좀 뿌옇게 보이는데, 이제 안과에서는 그런데 뭐 그 원인을 잘 모른다 그래요. 본인은 이제 아침부터 이렇게 눈이 뿌옇게, 오른쪽 눈이 뿌옇게 나타나는데, 요것이 한 3년 전 근시 난시 때문에 각막 깎는 수술을 하고, 그때 살짝 원시화가 나타났기 때문에 그 교정 수술을 또 했는데, 그 이후로 눈이 뿌옇게 보인다고 합니다. 제일 이제 답답한 건 안과에서 뭐 원인을 알면 좋겠는데, 안과 검사상에는 특별한 원인을 잘 모르겠다라고 이야기하고, 또 오른쪽 얼굴, 머리 이런 쪽이 뭔가 모르게 좀 답답하다. 그리고 오른쪽으로 몸도 좀 뭔가 모르게 답답한 느낌이 있다라고 했는데, 지금 내성 치료를 지금 한 5회 정도를 했는데, 눈도 뿌연기 조금 이렇게 덜한 것 같고, 그 답답한 오른쪽 얼굴 머리 답답한 것도 많이 덜하고, 그리고 코도 오른쪽이 굉장히 답답했는데 그것이 상당히 많이 좀 덜하다고 합니다. 앞으로 내성 치료를 하면서 또 어떻게 변화가 될지 한번 또 지켜보겠습니다. 눈이 뿌연기 조금 덜하다고요? 네, 이게 간헐적으로 흐려 보이는 게 예. 빈도가 많이 줄었어요. 다행입니다. 네, 빈도가 많이 줄어서 제가 예. 이게 증상이 완화됐다고 느끼는 거거든요, 사실. 예. 그 빈도가, 흐려 보이는 빈도가 많이 줄었어요. 자, 다행입니다. 하여튼 희망을 갖고 한번 해보입시다. 예. 네. 자, 치료 시작하겠습니다.